गुड मॉर्निंग स्टूडेंट्स. सो लास्ट क्लास लो टेंपरेचर इंट्रोडक्शन चेप्पा. सो टेंपरेचर इन्फ्लुएंसेस बिहेवियर मेटाबॉलिज्म रिप्रोडक्शन सर्वाइवल डेवलपमेंट एंड जियोग्राफिकल डिस्ट्रीब्यूशन ऑफ ऑर्गेनिज्म्स. सो टेंपरेचर इज द मेजर ऑफ इंटेंसिटी ऑफ हीट एंड कॉमनली एक्सप्रेस्ड एज फॉरेन हीट स्केल. ओके ना. सो टेंपरेचर डिक्रीजेस फ्रॉम बॉटम ऑफ हिल टू टॉप. टेंपरेचर डिक्रीजेस फ्रॉम डे टू नाइट. टेंपरेचर डिक्रीजेस फ्रॉम इक्वेटर टू पोल्स. ओके ना. सो रेंडु एग्जांपल चेप्पा. मैंगो ट्रीज आर नॉट फाउंड इन ट्रॉपिकल कंट्रीज लाइक जर्मनी अंड कनाडा. सो रीजन एंटना दानिकी मैंगो ट्रीज आर डज नॉट सर्वाइव इन लो टेंपरेचर. ओके ना. सो तर्वात इंकोक एग्जांपल चेप्पा. स्नो लियोपॉड not found in Kerala forest. So Kerala forest lo temperature anedi ekkuvaga untundi, andike snow leopards anevi akkada survive avvalevu. So snow leopards survive in low temperature. Okay na. Next one, thermal stratification. Next enna na, thermal stratification thermal stratification. So formation of layers, formation of layers in water body, in water body due to change in temperature, due to change in temperature. So once again I repeat now. Next end thermal stratification. So the formation of layers in water body due to change in temperature. Next, in deep fresh water habitats, in deep freshwater habitats as in lakes and ponds, so there is gradually decrease in temperature. Decrease in temperature from surface to the bottom. Okay na. Say it again. In deep freshwater habitats as in lakes and ponds, there is a gradually decrease in temperature from surface to the bottom. So surface nunchi bottom ki velletappudu temperature anedi decrease avutundi. So maalum manaki upper water lo em avutundante temperature anedi ekkuvaga untundi, adhe bottom ki vellapothe em avutundi temperature anedi decrease avutundi. Okay na. So ikkada ade cheptundi, in deep fresh water habitats as in lakes and ponds there is a gradually decrease in temperature from surface to the bottom. So surface nunchi bottom ki velletappudu temperature anedi gradual ga decrease avutundi. Okay na. So upper layer lo em avutundante temperature anedi ekkuvaga untadi, adhe bottom ki vellapothe em avutundi temperature anedi decrease avutundi. Okay na. So anduke as a result
different layers of water. As a result, different layers of water with different temperatures, with different temperature are noticed. అర్థమవుతుందా? సో ఒక్కొక్క లేయర్లో టెంపరేచర్ అనేది ఒక్కొక్క విధంగా ఉంటుంది అని. ఓకేనా? సో యాజ్ అ రిజల్ట్ డిఫరెంట్ లేయర్స్ ఆఫ్ వాటర్ విత్ డిఫరెంట్ టెంపరేచర్ ఆర్ నోటీస్డ్. సో వాటర్లో మనకి త్రీ లేయర్స్ ఉంటాయి, ఎపిలిమ్నియా, థెర్మోక్లైన్, హైపోలిమ్నియా అని. అంటే ఒక్కొక్క లేయర్లో ఏమవుతుందంటే టెంపరేచర్ అనేది ఒక్కొక్క విధంగా ఉంటుంది అని. ఓకేనా? అంటే ఇక్కడ చూడండి, ఫర్ ఎగ్జాంపుల్ టెంపరేచర్ అనేది 0 degree centigrade ఉందనుకోండి. ఎంత ఉంది నాన్న? టెంపరేచర్ అనేది 0 degree centigrade ఉందనుకోండి. అంటే ఏంటిది? లో టెంపరేచర్. ఏంటిది? లో టెంపరేచర్. సో ఈ 0 degree centigrade ఉంది అంటే వాటర్ అంతా ఎలా ఉంటుందంటే ఐస్ ఉంది. ఏమవుతుందన్న? ఐస్. అందుకే ఇక్కడ ఏమవుతుందంటే డెన్సిటీ అనేది తక్కువగా ఉంటుంది, లో డెన్సిటీ. అర్థమవుతుందా? సో యాజ్ ఎ రిజల్ట్ డిఫరెంట్ లేయర్స్ ఆఫ్ వాటర్. సో వాటర్లో ఉన్న డిఫరెంట్ లేయర్స్లో టెంపరేచర్ అనేది డిఫరెంట్గా ఉంటుంది అని. సో ఫర్ ఎగ్జాంపుల్ టెంపరేచర్ అనేది 0 degree centigrade ఉంది అంటే లో టెంపరేచర్. సో 0 degree centigrade ఉందంటే ఆ వాటర్ అంతా కూడా ఏమవుతుంది? ఐస్ ఉంది. సో అక్కడ డెన్సిటీ అనేది తక్కువగా ఉంటుంది అని. ఓకేనా? అదే టెంపరేచర్ అనేది 4 degree centigrade ఉందనుకోండి, టెంపరేచర్ అనేది 4 degree centigrade ఉంటే ఆ వాటర్ అంతా ఎలా ఉంటుందంటే లిక్విడ్ ఫామ్లో ఉంటుంది. ఎలా ఉంటుంది నాన్న? వాటర్ అంతా కూడా ఎలా ఉంటుందంటే లిక్విడ్ ఫామ్లో ఉంటుంది. సో ఇప్పుడు ఇక్కడ ఏమవుతుంది? డెన్సిటీ అనేది ఎక్కువగా ఉంటుంది, హై డెన్సిటీ. అర్థమవుతుందా? అదే టెంపరేచర్ అనేది 25 degree centigrade ఉంది అనుకోండి, ఇదేంటిది? హై టెంపరేచర్. సో టెంపరేచర్ అనేది 25 degree centigrade ఉంది అంటే అది హై టెంపరేచర్. సో ఇక్కడ ఏమవుతుందంటే వాటర్ అంతా ఎలా ఉంటుంది? గ్యాసెస్గా ఉంటుంది, గ్యాసెస్ ఫామ్లో ఉంటుంది. సో వాటర్ ఎలా ఉంటుంది అన్నది? గ్యాసెస్ ఫామ్లో ఉంటుంది. సో ఇక్కడ డెన్సిటీ ఎలా ఉంటుంది? తక్కువగా ఉంటుంది, లో డెన్సిటీ. అర్థమవుతుందా? సో వరుసగా రిపీట్, టెంపరేచర్ అనేది 0 degree centigrade ఉంది అంటే, అంటే టెంపరేచర్ చాలా తక్కువగా ఉంది అని, ఆ వాటర్ అంతా ఏమవుతుందంటే ఐస్గా మారిపోతుంది. అందుకే ఇక్కడ ఏమవుతుంది? డెన్సిటీ అనేది తక్కువగా ఉంటుంది. అదే టెంపరేచర్ అనేది 4 degree centigrade ఉంది అనుకోండి, ఆ వాటర్ అంతా ఎలా ఉంటుంది? అది లిక్విడ్ ఫామ్లో ఉంటుంది. సో ఇక్కడ డెన్సిటీ అనేది ఎక్కువగా ఉంటుంది అని. ఓకేనా? అదే టెంపరేచర్ అనేది 25 degree centigrade ఉంది అంటే టెంపరేచర్ బాగా ఎక్కువగా ఉంది అని, హై టెంపరేచర్. అప్పుడు ఆ వాటర్ అంతా కూడా ఏమవుతుంది? ఎవాపరేట్ అయిపోద్ది. అందుకే అక్కడ డెన్సిటీ అనేది తక్కువగా ఉంటుంది అని చెప్పి. ఓకేనా? సో దీన్ని మనం ఇక్కడ ఇలా చూపిస్తున్నాం. ఇక్కడ టెంపరేచర్ అనేది 0 degree centigrade ఉంది అంటే ఇక్కడ ఏమవుతున్నానా? డెన్సిటీ అనేది తక్కువగా ఉంటుంది అని. అదే టెంపరేచర్ అనేది 4 degree centigrade ఉంది అంటే ఇక్కడ ఏమవుతుంది? వాటర్ అంతా కూడా లిక్విడ్ ఫామ్లో ఉంటుంది. అందుకే ఇక్కడ డెన్సిటీ అనేది ఎక్కువగా ఉంది, టీ మీన్స్ డెన్సిటీ అని. అదే టెంపరేచర్ అనేది 25 degree centigrade, హై టెంపరేచర్. సో వాటర్ అంతా ఏమవుతుంది? ఎవాపరేట్ అయిపోద్ది, గ్యాసెస్ ఫామ్లో మారింది. అందుకే డెన్సిటీ ఎలా ఉంటుంది ఇక్కడ? తక్కువగా ఉంటుంది అని. ఓకేనా? ఇది థర్మల్ స్ట్రాటిఫికేషన్. ఓకేనా? నేను అర్థమవుతుంది కదా? నేను ఓకేనా? నెక్స్ట్ చూడండి, నెక్స్ట్ సమ్మర్ స్ట్రాటిఫికేషన్. నెక్స్ట్ ఏంటన్నా? సమ్మర్ స్ట్రాటిఫికేషన్. సమ్మర్ స్ట్రాటిఫికేషన్ ఇది ఐపీఎల్లో 4 marks కూడా ఇంపార్టెంటే. సో సమ్మర్ స్ట్రాటిఫికేషన్, సో మన మార్చిలో ఇది ఐపీఎల్లో 4 marks ఇచ్చారు.
ఏంటన్నది సమ్మర్ స్ట్రాటిఫికేషన్. సో ఇన్ సమ్మర్ స్ట్రాటిఫికేషన్ దెర్ ఆర్ త్రీ డిస్టింక్ట్ లేయర్స్, దెర్ ఆర్ త్రీ డిస్టింక్ట్ లేయర్స్, త్రీ డిస్టింక్ట్ లేయర్స్. అప్పర్ లేయర్ ఎపిలిమ్నియాన్, అప్పర్ లేయర్ ఎపిలిమ్నియాన్. మిడిల్ లేయర్ డెర్మోక్లైన్ ఆర్ మెటాలిమ్నియాన్. అండ్ బాటమ్ లేయర్ హైపోలిమ్నియాన్. ఓకేనా? సో ఇన్ సమ్మర్ స్ట్రాటిఫికేషన్ దెర్ ఆర్ త్రీ డిస్టింక్ట్ లేయర్స్, ఎపిలిమ్నియాన్, డెర్మోక్లైన్ ఆర్ మెటాలిమ్నియాన్ అండ్ హైపోలిమ్నియాన్. సో దిస్ ఈస్ ది అప్పర్ లేయర్ ఆఫ్ వాటర్, దిస్ ఈస్ ది మిడిల్ లేయర్ ఆఫ్ వాటర్, దిస్ ఈస్ ది బాటమ్ లేయర్ ఆఫ్ వాటర్. ఓకేనా? సో ఎలా ఉంటాయండి అవి? చూడండి అన్న, ఇది దాన్ని కొద్ది పెద్దగా వేస్తాం చూడండి. సో మనకి త్రీ లేయర్స్ ఏంటన్న, అప్పర్ లేయర్ ఎపిలిమ్నియాన్, మిడిల్ లేయర్ డెర్మోక్లైన్ ఆర్ మెటాలిమ్నియాన్, అండ్ బాటమ్ లేయర్ హైపోలిమ్నియాన్. ఓకేనా? సో దిస్ ఈజ్ ది అప్పర్ లేయర్ ఎపిలిమ్నియాన్, మిడిల్ లేయర్ డెర్మోక్లైన్ ఆర్ మెటాలిమ్నియాన్, బాటమ్ లేయర్ హైపోలిమ్నియాన్. సో ఎపిలిమ్నియాన్లో టెంపరేచర్ అనేది ఎంత ఉంటుంది అంటే 21 డిగ్రీ సెంటీగ్రేడ్ నుంచి 25 డిగ్రీ సెంటీగ్రేడ్ వరకు ఉంటుంది. ఓకేనా? అదే థర్మోక్లైన్లో టెంపరేచర్ అనేది ఎంత ఉంటుందంటే 9 డిగ్రీ సెంటీగ్రేడ్. హైపోలిమ్నియాన్ ఫ్రమ్ 4 డిగ్రీ సెంటీగ్రేడ్ టు 7 డిగ్రీ సెంటీగ్రేడ్ ఉంటుంది. ఇదవుతుందా? ఓకేనా? ఇవి ఏంటివి? త్రీ లేయర్స్. ఓకేనా? ఇప్పుడు చూడండి, ఎపిలిమ్నియాన్ అండ్ హైపోలిమ్నియాన్, ఎపిలిమ్నియాన్ అండ్ హైపోలిమ్నియాన్ చూడండి, ఎపిలిమ్నియాన్ అండ్ హైపోలిమ్నియాన్. సో ఇట్ ఈస్ ది ఔటర్ లేయర్ ఆఫ్ వాటర్ లేదా అప్పర్ లేయర్ ఆఫ్ వాటర్. ఇట్ ఈస్ ది అప్పర్ లేయర్ ఆఫ్ వాటర్. సో హైపోలిమ్నియాన్, ఇట్ ఈస్ ది బాటమ్ లేయర్ ఆఫ్ వాటర్. ఇట్ ఈస్ ది బాటమ్ లేయర్ ఆఫ్ వాటర్. ఓకేనా? అర్థమవుతుందా? సో ఇట్ ఈస్ ది అప్పర్ లేయర్ ఆఫ్ వాటర్ బాడీస్, ఇట్ ఈస్ ది బాటమ్ లేయర్ ఆఫ్ వాటర్. సో ఇన్ దిస్ లేయర్ యాజ్ మెనీ ప్లాంట్స్ అండ్ హై లెవెల్ ఆఫ్ ఆక్సిజన్. సో ఈ లేయర్లో ప్లాంట్స్ అనేవి ఎక్కువగా ఉంటాయి, ఆక్సిజన్ కూడా ఎక్కువగా ఉంటుంది. ఓకేనా? సో ఇన్ దిస్ లేయర్ యాజ్ మెనీ ప్లాంట్స్ అండ్ హయ్యర్ లెవెల్ ఆఫ్ ఆక్సిజన్. ఓకేనా? సో ఇన్ దిస్ లేయర్ యాజ్ నో ప్రొడ్యూసర్స్, ఇన్ దిస్ లేయర్ యాజ్ నో ప్రొడ్యూసర్స్ అండ్ లో లెవెల్ ఆఫ్ ఆక్సిజన్ అండ్ లో లెవెల్ ఆఫ్ ఆక్సిజన్. ఓకేనా?
ఓకేనా సో ఎప్పుడు కూడా అప్పర్ లేయర్లో ఆక్సిజన్ అనేది ఎక్కువగా ఉంటుంది అదే లోయర్ లెవెల్లో ఎలా ఉంటుంది ఆక్సిజన్ అనేది తక్కువగా ఉంటుంది అని అర్థమవుతుందా సో ఇట్ ఈస్ ది ఔటర్ లేయర్ ఆఫ్ వాటర్ ఇట్ ఈస్ ది బాటమ్ లేయర్ ఆఫ్ వాటర్ ఇన్ దిస్ లేయర్ యాజ్ మెనీ ప్లాంట్స్ అండ్ హై లెవెల్ ఆఫ్ ఆక్సిజన్ ఇన్ దిస్ లేయర్ యాజ్ నో ప్రొడ్యూసర్స్ అండ్ లో లెవెల్ ఆఫ్ ఆక్సిజన్ ఓకేనా నెక్స్ట్ ఇన్ దిస్ లేయర్ లో అమౌంట్ ఆఫ్ న్యూట్రియన్స్ ఇన్ దిస్ లేయర్ లో అమౌంట్ ఆఫ్ న్యూట్రియన్స్ సో వీటిలో న్యూట్రియన్స్ అనేవి తక్కువగా ఉంటాయి ఇన్ దిస్ లేయర్ యాజ్ లార్జ్ అమౌంట్ ఆఫ్ న్యూట్రియన్స్ సో ఈ లేయర్లో న్యూట్రియన్స్ అనేవి ఎక్కువగా ఉంటాయని అర్థమవుతుందా సో ఎపిలిమ్నియల్ లేయర్లో న్యూట్రియన్స్ అనేవి తక్కువగా ఉంటాయి హైపోలిమ్నియల్ లేయర్లో న్యూట్రియన్స్ అనేవి ఎక్కువగా ఉంటాయి ఎందుకంటే వాటర్ ఏమవుతుందంటే సర్క్యులేట్ అవుతుంది సో వాటర్ సర్క్యులేట్ అయినప్పుడు ఆ అప్పర్ లేయర్లో ఉన్న న్యూట్రియన్స్ అనేవి దేంట్లోకి వెళ్తాయనేవి బాటమ్ లేయర్కి వెళ్తాయి అందుకే ఎపిలిమ్నియంలో న్యూట్రియన్స్ అనేవి తక్కువగా ఉంటాయి హైపోలిమ్నియంలో న్యూట్రియన్స్ అనేవి ఎక్కువగా ఉంటాయి ఓకేనా నెక్స్ట్ ఇట్ ఈస్ ది వామ్ వాటర్ అండ్ లో డెన్సిటీ సో అప్పర్ వాటర్ ఇప్పుడు కూడా ఎలా ఉంటుందన్నది వామ్ వాటర్ అంటే హీట్గా ఉంటుంది అండి ఓకేనా సో అప్పర్ వాటర్ ఇప్పుడు కూడా ఎలా ఉంటుంది హీట్గా ఉంటుంది అండి సో ఇట్ ఈస్ ది కోల్డ్ వాటర్ అండ్ హై డెన్సిటీ నన్ను ఫాలో అవుతున్నారా సో అప్పర్ లేయర్లో ఎలా ఉంటుంది నాన్న టెంపరేచర్ అనేది ఎక్కువగా ఉండటం వల్ల వాటర్ కూడా ఎలా ఉంటుందంటే ఎక్కువ హీట్గా ఉంటుంది అదే బాటమ్ లేయర్లో ఏమవుతుంది టెంపరేచర్ అనేది తక్కువగా ఉంటుంది అందుకే అక్కడ వాటర్ ఎంత ఎలా ఉంటుంది అది కోల్డ్గా ఉంటుంది ఓకేనా నెక్స్ట్ ఇన్ దిస్ లేయర్ వాటర్ కంటిన్యూస్లీ సర్క్యులేటెడ్ ఇన్ దిస్ లేయర్ వాటర్ కంటిన్యూస్లీ సర్క్యులేటెడ్ సో ఎపిలిమ్నియంలో ఎప్పుడు కూడా ఏమవుతుందంటే వాటర్ అనేది కంటిన్యూస్గా సర్క్యులేట్ అవుతుంది ఓకేనా సో ఇన్ దిస్ లేయర్ వాటర్ ఈజ్ స్టాగ్నెంట్ అంటే వాటర్ అనేది ఇంకా ఫ్లో అవ్వదు స్టాగ్నెంట్గా ఉంటుంది అండి కాన్స్టాంట్గా ఉంటుంది అండి అర్థమవుతుందా ఇవి ఎపిలిమ్నియం హైపోలిమ్నియం ఓకేనా సో ఎపిలిమ్నియం ఇట్ ఈస్ ది అప్పర్ లేయర్ ఆఫ్ వాటర్ హైపోలిమ్నియం ఇట్ ఈస్ ది బాటమ్ లేయర్ ఆఫ్ వాటర్ సో ఇన్ దిస్ లేయర్ హై లెవెల్ ఆఫ్ ఆక్సిజన్ ఇన్ దిస్ లేయర్ యాజ్ లో లెవెల్ ఆఫ్ ఆక్సిజన్ ఓకేనా సో ఎప్పుడు కూడా అప్పర్ లేయర్లో ఆక్సిజన్ లెవెల్ అనేది ఎక్కువగా ఉంటుంది బాటమ్ లెవెల్ ఏమవుతుందంటే తక్కువగా ఉంటుంది ఓకేనా నెక్స్ట్ ఇన్ దిస్ లేయర్ యాజ్ లో అమౌంట్ ఆఫ్ న్యూట్రియన్స్ ఇన్ దిస్ లేయర్ యాజ్ లార్జ్ అమౌంట్ ఆఫ్ న్యూట్రియన్స్ సో బాటమ్ లేయర్లో న్యూట్రియన్స్ అనేవి ఎక్కువగా ఉంటాయి ఓకేనా సో ఇట్ ఈస్ ది వామ్ వాటర్ అండ్ లో డెన్సిటీ సో అప్పర్ లేయర్లో ఉన్న వాటర్ అంతా కూడా ఎలా ఉంటుందంటే టెంపరేచర్ అనేది ఎక్కువగా ఉండటం వల్ల వాటర్ ఎలా ఉంటుంది అక్కడ హీట్గా ఉంటుంది అదే ఇట్ ఈస్ ది కోల్డ్ వాటర్ అండ్ హై డెన్సిటీ సో బాటమ్ లేయర్ అక్కడ ఏమవుతుందంటే టెంపరేచర్ అనేది తగ్గిపోద్ది అందుకే అక్కడ వాటర్ అంతా కూడా ఎలా ఉంటుందంటే కోల్డ్గా ఉంటుందని చెప్తుంది ఓకేనా నెక్స్ట్ లాస్ట్ పాయింట్ ఇన్ దిస్ లేయర్ వాటర్ కంటిన్యూస్లీ సర్క్యులేటెడ్ సో ఎపిలిమ్నియంలో అంటే అప్పర్ లేయర్లో వాటర్ అంతా కూడా ఏమవుతుందంటే కంటిన్యూస్గా సర్క్యులేట్ అవుతుంది సో హైపోలిమ్నియా సో ఇన్ దిస్ లేయర్ వాటర్ ఈజ్ స్టాగ్నెంట్ సో వాటర్ అనేది ఫ్లో అవ్వదు స్టాగ్నెంట్గా ఉంటుంది అండి ఓకేనా నన్ను ఫాలో అవుతున్నారా అవి ఎపిలిమ్నియాకి
హైపోలిమ్నియాకి ఉన్న కంపారిజన్స్. సో నెక్స్ట్ ఏంటంటే థెర్మోక్లైన్. నెక్స్ట్ ఏంటన్నా థెర్మోక్లైన్ వినన్నా, ఫాలో అవుతున్నారా? ఫాలో అవుతున్నారా? నెక్స్ట్ చూడండి థెర్మోక్లైన్. థెర్మోక్లైన్ థెర్మోక్లైన్. సో థెర్మోక్లైన్ ఆర్ మెటాలిమ్నియాన్. థెర్మోక్లైన్ ఆర్ మెటాలిమ్నియాన్ ఓకేనా. సో ఇట్ ఈస్ ది మిడిల్ లేయర్ ఆఫ్ వాటర్. ఇట్ ఈస్ ది మిడిల్ లేయర్ ఆఫ్ వాటర్. ఇట్ ఈస్ ది మిడిల్ లేయర్ ఆఫ్ వాటర్ ఓకేనా. సో టెంపరేచర్ ఈజ్ ఇంటర్మీడియట్. టెంపరేచర్ ఈజ్ ఇంటర్మీడియట్ అంటే ఎంత ఉంది, టెంపరేచర్ ఎంత ఉంది, ఎక్కడ ఉంటుంది, ఎంత ఉంది రాని ఇక్కడ 9 డిగ్రీ సెంటిగ్రేడ్ ఉంటుంది ఓకేనా. సో థెర్మోక్లైన్ ఆర్ మెటాలిమ్నియం ఇట్ ఈస్ ది బాటమ్ లేయర్ ఆఫ్ వాటర్. ద టెంపరేచర్ ఈజ్ ఇంటర్మీడియట్ బిట్వీన్ ది ఎపిలిమ్నియం అండ్ హైపోలిమ్నియం ఓకేనా. సో టెంపరేచర్ ఎంత ఉంది అక్కడ 9 డిగ్రీ సెంటిగ్రేడ్ ఉంటుంది ఓకేనా. సో ఇంపార్టెంట్ పాయింట్, 1 డిగ్రీ సెంటిగ్రేడ్ టెంపరేచర్ రెడ్యూజెస్ ఏంటన్నా, 1 డిగ్రీ సెంటిగ్రేడ్ టెంపరేచర్ రెడ్యూజెస్ 1 మీటర్ డెప్త్. 1 మీటర్ డెప్త్ అంటే ఏంటి? సో 1 మీటర్ డెప్త్కి వెళ్ళే కొద్దీ టెంపరేచర్ ఏమవుతుందంటే 1 డిగ్రీ సెంటిగ్రేడ్ తగ్గిపోతుంది అని అర్థమవుతుందా. సో 1 డిగ్రీ సెంటిగ్రేడ్ టెంపరేచర్ రెడ్యూస్డ్ ఏమవుతున్నది, రెడ్యూస్డ్ 1 మీటర్ డెప్త్ అంటే 1 మీటర్ డెప్త్కి వెళ్ళే కొద్దీ టెంపరేచర్ ఏమవుతుంది, 1 డిగ్రీ సెంటిగ్రేడ్ అనేది తగ్గిపోతుంది ఓకేనా. ఇది సమ్మర్ స్ట్రాటిఫికేషన్ ఓకేనా. సో ఈ సమ్మర్ స్ట్రాటిఫికేషన్ దేర్ ఆర్ 3 డిస్టింక్ట్ లేయర్స్ ఎపిలిమ్నియం, థెర్మోక్లైన్ ఆర్ మెటాలిమ్నియం అండ్ హైపోలిమ్నియం. సో దిస్ ఈజ్ ది అప్పర్ లేయర్ ఆఫ్ వాటర్, దిస్ ఈజ్ ది మిడిల్ లేయర్ ఆఫ్ వాటర్, సారీ దిస్ ఈజ్ ది బాటమ్ లేయర్ ఆఫ్ వాటర్, దిస్ ఈజ్ ది మిడిల్ లేయర్ ఆఫ్ వాటర్ ఓకేనా. సో ఎపిలిమ్నియంలో టెంపరేచర్ ఎంత ఉంటుంది నాన్న, 21 డిగ్రీ సెంటిగ్రేడ్ నుంచి 25 డిగ్రీ సెంటిగ్రేడ్ వరకు ఉంటుంది. అదే థెర్మోక్లైన్ మిడిల్ లేయర్ టెంపరేచర్ ఎంత, 9 డిగ్రీ సెంటిగ్రేడ్. హైపోలిమ్నియాన్ బాటమ్ లేయర్ ఆఫ్ వాటర్, సో టెంపరేచర్ 4 to 7 డిగ్రీ సెంటిగ్రేడ్ ఉంటుంది ఓకేనా. ఇది ఐపీ పాయింట్ ఆఫ్ వ్యూలో 4 మార్క్స్ ఇంపార్టెంట్ అర్థమవుతుందిగా ఓకేనా. నెక్స్ట్ చూడండి ఓకేనా ఇంతవరకు. నెక్స్ట్ ఆటమ్ ఆర్ ఫాల్ ఓవర్ టన్, ఆటమ్ ఆర్ ఫాల్ ఓవర్ టన్ ఇది ఆబ్జెక్టివ్ ఇంపార్టెంట్ నాన్న. నెక్స్ట్ చూడండి, ఆటమ్ ఆర్ AUTUMN ఆటమ్ ఆర్ ఫాల్ ఓవర్ టన్, ఫాల్ ఓవర్ టన్ సో ఇది ఆబ్జెక్టివ్ పాయింట్ ఆఫ్ ఇంపార్టెంట్ చూడండి. టెంపరేచర్ డిక్రీజెస్ ఇన్ ఆటమ్, టెంపరేచర్ డిక్రీజెస్ ఇన్ ఆటమ్ సో వాటర్ డెన్సిటీ ఇంక్రీజెస్. అర్థమవుతుందా? సో ఆటంలో టెంపరేచర్ అనేది తక్కువగా ఉంటుంది, వాటర్ డెన్సిటీ అనేది ఎక్కువగా ఉంటుంది ఓకేనా. సో ఆటమ్ ఆర్ ఫాల్ ఓవర్ టన్, సో టెంపరేచర్ డిక్రీజెస్ ఇన్ ఆటమ్ అండ్ వాటర్ డెన్సిటీ ఇంక్రీజెస్. సో టెంపరేచర్ తక్కువగా ఉంటుంది, వాటర్ డెన్సిటీ అనేది ఎక్కువగా ఉంటుంది అని అర్థమవుతుందా. ఇక్కడ చూడండి,
ఇందా చెప్పాం. దిస్ ఈజ్ అప్పర్ లేయర్ ఎపిలిమ్నియా, మిడిల్ లేయర్ థర్మోక్లైన్, ఇన్నర్ లేయర్ హైపోలిమ్నియా. ఏంటివి? హైపోలిమ్నియా. ఓకేనా? సో ఆటమ్ ఆర్ ఫాల్ ఓవర్ టన్. సో టెంపరేచర్ డిక్రీజెస్ ఇన్ ఆటమ్ అండ్ వాటర్ డెన్సిటీ ఇంక్రీజెస్. ఓకే, ఇప్పుడు ఇక్కడ చూడండి. దిస్ ఈజ్ ది ఎపిలిమ్నియా. ఏంటిది? ఎపిలిమ్నియా. సో ఇక్కడ ఏమవుతుందంటే, మామూలుగా చెప్పారు జనరల్గా సమ్మర్లో, అంటే జనరల్గా ఏమవుతుందంటే అప్పర్ లేయర్లో టెంపరేచర్ అనేది ఎక్కువగా ఉంటుందని చెప్పుకున్నాం ఇందాక. బట్ ఇక్కడ ఏమవుతుందంటే ఆటంలో టెంపరేచర్ అనేది తక్కువగా ఉంటుంది. ఎక్కడ? ఇన్ ఎపిలిమ్నియా. అర్థమవుతుందా? జనరల్గా ఏమని చెప్పుకున్నాం ఇందాక, అప్పర్ అంటే అప్పర్ లేయర్లో టెంపరేచర్ ఎక్కువగా ఉంటుంది, బాటమ్ లేయర్లో టెంపరేచర్ అనేది తక్కువగా ఉంటుంది అని చెప్పుకున్నాం. బట్ ఇక్కడ ఆటంలో ఏమవుతుంది అంటే ఈ హైపోలిమ్నియా లేయర్లో టెంపరేచర్ అనేది తక్కువగా ఉంటుంది. ఎప్పుడైతే టెంపరేచర్ అనేది 4 డిగ్రీ సెంటీగ్రేడ్కి వస్తుందో, ఎంతనా 4 డిగ్రీ సెంటీగ్రేడ్కి వస్తుందో, అప్పుడు ఏమవుతుందంటే ఆ వాటర్ అంతా కూడా ఏమవుతుంది, సర్ఫేస్ నుంచి బాటంకి, బాటంలో ఉన్నదంతా కూడా ఎక్కడికి వెళ్తుంది, సర్ఫేస్కి వెళ్తుంది. ఇది ఒక పాయింట్. ఇది ఇక్కడ చూడండి. ఇది హై డెన్సిటీ. డెన్సిటీ అనేది ఎక్కువగా ఉంది, హై డెన్సిటీ. ఇది వచ్చేసేమో బాటమ్. ఏంటిది? బాటమ్. ఓకేనా? సో ఇక్కడ ఏం చెప్తున్నాం అంటే ఆటంలో టెంపరేచర్ అనేది ఎలా, ఎక్కడ ఉంటుంది, ఎలా ఉంటుంది, ఇక్కడ తక్కువగా ఉంటుంది. అంటే అక్కడ వాటర్ ఎలా ఉంటుందంటే కూల్గా ఉంటుంది. ఎప్పుడైతే టెంపరేచర్ అనేది 4 డిగ్రీ సెంటీగ్రేడ్కి వస్తుందో, అప్పుడు ఏమవుతుందంటే సర్ఫేస్లో ఉన్న వాటర్ బాటంకి వస్తుంది, సర్ఫేస్లో ఉన్న వాటర్ బాటంకి వస్తుంది, బాటంలో ఉన్న వాటర్ దేంటికి వెళ్తున్నానా, సర్ఫేస్కి వెళ్తుంది. అప్పుడు ఏమవుతుంది అంటే యూనిఫామ్ టెంపరేచర్ ఇన్ లేక్స్. నేను అర్థమవుతుందా? ఇక్కడ వరుసగా రిపీట్. సో టెంపరేచర్ డిక్రీజెస్ ఇన్ ఆటమ్. సో ఎపిలిమ్నియా లేయర్లో టెంపరేచర్ ఎలా ఉంటుందంటే తక్కువగా ఉంటుంది. అంటే వాటర్ అంతా ఎలా ఉంటుంది, అక్కడ కూల్గా ఉంటుంది. సో టెంపరేచర్ అనేది 4 డిగ్రీ సెంటీగ్రేడ్కి రీచ్ అయినప్పుడు ఇప్పుడు ఏమవుతుందంటే సర్ఫేస్లో ఉన్న వాటర్ బాటంకి వస్తుంది, బాటంలో ఉన్న వాటర్ ఎక్కడికి వెళ్తుంది, సర్ఫేస్కి వెళ్తుంది. అప్పుడు ఏమవుతుందంటే టెంపరేచర్ అనేది లేక్లో యూనిఫామ్గా మెయింటైన్ అవుతుంది అని. ఓకేనా? ఇక్కడ అది చెప్తుంది. సో యూనిఫామ్ టెంపరేచర్ ఇన్ లేక్స్. సో యూనిఫామ్ టెంపరేచర్ ఇన్ లేక్స్. సో దిస్ కండిషన్ డ్యూరింగ్ ఆటమ్. సో దిస్ కండిషన్ డ్యూరింగ్ ఆటమ్ ఈజ్ కాల్డ్ ఫాల్ ఓవర్ టన్. ఓకేనా? సో ఎప్పుడైతే టెంపరేచర్ అనేది 4 డిగ్రీ సెంటీగ్రేడ్కి వస్తుందో, ఈ బాటమ్ లేయర్లో అప్పర్ లేయర్లో ఉన్న వాటర్ బాటంకి వస్తుంది, బాటమ్ లేయర్లో ఉన్న వాటర్ ఎక్కడికి వెళ్తుంది, సర్ఫేస్కి రీచ్ అవుతుంది. సో అలా వెళ్ళినప్పుడు ఏమవుతుంది అంటే ఆ లేక్ మొత్తం కూడా టెంపరేచర్ అనేది యూనిఫామ్గా మెయింటైన్ అవుతుంది. సో దిస్ కండిషన్ డ్యూరింగ్ ఆటమ్ ఈజ్ కాల్డ్ ఫాల్ ఓవర్ టర్న్. ఓకేనా? సో ఇలా ఏమవుతుందంటే ఈ వాటర్ అనేది సర్క్యులేట్ అవటం వల్ల, అంటే సర్ఫేస్లో ఉన్న వాటర్ బాటంకి రావటం, బాటంలో ఉన్న వాటర్ సర్ఫేస్కి వెళ్ళటం వల్ల ఏమవుతుందంటే ఆక్సిజన్ న్యూట్రియంట్స్ కూడా లేక్లో యూనిఫామ్గా మెయింటైన్ అవుతాయి. ఓకేనా? చూడండి, ఇంపార్టెంట్. సో యూనిఫామ్ ఇన్ ఆక్సిజన్ అండ్ న్యూట్రియన్స్ ఇన్ లేక్స్. సో ఎప్పుడు మెయింటైన్ అవుతాయి అన్నవి, సర్ఫేస్లో ఉన్న వాటర్ బాటంకి వెళ్ళినప్పుడు,
బాటంలో ఉన్న వాటర్ సర్ఫేస్కి వెళ్ళినప్పుడు ఆ లేక్ అంతా కూడా టెంపరేచర్ యూనిఫామ్గా మెయింటైన్ అవుతుంది. తర్వాత ఈ వాటర్ అనేది సర్క్యులేట్ అవటం వల్ల ఆక్సిజన్ న్యూట్రియన్స్ కూడా ఏమవుతాయి, సర్క్యులేట్ అవుతాయి. అందుకే ఆ లేక్ మొత్తం కూడా ఏమవుతాయి అంటే ఆక్సిజన్ న్యూట్రియన్స్ అనేవి యూనిఫామ్గా మెయింటైన్ అవుతాయి. ఓకే, సో ఇందాక మనం చెప్పాను ఆ బాటమ్ లేయర్లో న్యూట్రియన్స్ అనేవి ఎక్కువగా ఉంటాయని ఒక పాయింట్ చెప్పాను. సో ఇక్కడ ఏమవుతుంది, ఎందువల్ల అంటే ఆటంలో ఏమవుతుందంటే వాటర్ అంతా కూడా ఆ లేక్ మొత్తం ఏమవుద్ది, సర్క్యులేట్ అవుద్ది. అంటే ఎలాగా, సర్ఫేస్లో ఉన్న లే వాటర్ బాటంకి, బాటంలో ఉన్న వాటర్ ఎక్కడికి వెళ్తుంది, సర్ఫేస్కి వెళ్ళటం వల్ల. అంటే వాటర్ అనేది సర్క్యులేట్ అవ్వటం వల్ల ఆక్సిజన్ న్యూట్రియన్స్ అనేవి ఆ లేక్ మొత్తం ఏమవుతాయి, యూనిఫామ్గా మెయింటైన్ అవుతాయి. ఓకేనా, సో దిస్ కండిషన్ ఈజ్ కాల్డ్ ఫార్మ్ ఓవర్ టర్న్. ఓకేనా, నెక్స్ట్ లాస్ట్ ఇంపార్టెంట్ పాయింట్, హైపోక్సియా. ఏంటా హైపోక్సియా? హైపో మీన్స్ లెస్, హైపోక్సియా లో లెవెల్ ఆఫ్ ఆక్సిజన్ ఇన్ హైపోలిమ్నియా. సో హైపోలిమ్నియాలో ఆక్సిజన్ అనేది తక్కువగా ఉంటుంది. ఇందా చెప్పాం మనం ఈ పాయింట్. ఓకేనా, సో హైపోక్సియా అంటే ఏంటన్నా లో లెవెల్ ఆఫ్ ఆక్సిజన్ ఇన్ హైపోలిమ్నియా. సో హైపోలిమ్నియా లేయర్లో ఆక్సిజన్ అనేది తక్కువగా ఉంటుంది. మరి ఏం జరుగుతుంది, ఇట్ లీడ్స్ టు డెత్ ఆఫ్ యానిమల్స్ ఇన్ హైపోలిమ్నియా. సో హైపోలిమ్నియాలో ఉన్న యానిమల్స్ అన్నీ ఏమవుతాయి, చనిపోతాయి. ఓకేనా, సో ఇట్ లీడ్స్ టు డెత్ ఆఫ్ యానిమల్స్ ఇన్ హైపోలిమ్నియా. ఫాలో అవుతున్నారా? ఓకేనా, సో హైపోక్సియా అంటే ఏంటి, లో లెవెల్ ఆఫ్ ఆక్సిజన్ ఇన్ హైపోలిమ్నియా, ఇట్ లీడ్స్ టు డెత్ ఆఫ్ యానిమల్స్ ఇన్ హైపోలిమ్నియా. సో హైపోలిమ్నియా లేయర్లో ఆక్సిజన్ అనేది తక్కువగా ఉండటం వల్ల అక్కడ ఉన్న యానిమల్స్ అన్ని కూడా ఏమవుతాయినా, చనిపోతాయి. ఓకేనా, ఇది ఏంటిది, ఆటమ్ ఆర్ ఫాల్ ఓవర్ టర్న్. ఓకేనా, సో నెక్స్ట్ క్లాస్లో వింటర్ స్టాటిఫికేషన్ దాని గురించి చెప్తాను. సో అది కూడా ఆబ్జెక్టివ్ పాయింట్ ఆఫ్ వ్యూ ఇంపార్టెంటే. ఓకేనా, సో ఈరోజు రెండు చెప్పాను, థర్మల్ స్టాటిఫికేషన్, ఇంకోటి ఏంటన్నా అది సమ్మర్ స్టాటిఫికేషన్. సో నెక్స్ట్ క్లాస్లో వింటర్ స్టాటిఫికేషన్ చెప్తాను. ఓకేనా, సో ఆటమ్ ఆర్ ఫాల్ ఓవర్ టర్న్, ఇవి ఆబ్జెక్టివ్ పాయింట్ ఆఫ్ వ్యూ ఇంపార్టెంట్. ఓకేనా, ఓకేనా, థ్యాంక్ యూ. నెక్స్ట్ క్లాస్లో వింటర్ స్టాటిఫికేషన్ ఎక్స్ప్లెయిన్ చేస్తాను. ఓకేనా, థ్యాంక్ యూ వెరీ మచ్.